มารบ่มีบารมีบ่เกิด แม่นผู้ใดน้อ คือว่ามาเฮ็ดสร้างเรื่องขัดข้องหมองใจให้กับพ่อนกพงศกรของน้องอ๊ะอาย กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนนะ มาพบมาพ้อกับเจบ่าวลาวอีกแล้วคลิปนี้ ท่านผู้ชม เป็นเรื่องราวการเคลื่อนไหวของหัวหน้าวงของเสียงวิหคเนาะ มีเรื่องขัดข้องหมองใจอีหยังน้อ เมื่อ 16 17 ชั่วโมงเพิ่นได้เคลื่อนไหวออกมาโพสต์ร่ายยาวแบบนี้ มันมีแหละท่านผู้ชม มันมีคนที่คอยกัดคอยแซะศิลปิน ในเมื่อเจ้าเป็นคนสาธารณะ เป็นคนที่มีชื่อเสียงโด่งดังแล้ว มันปฏิเสธบ่ได้ และมันปราศจากบ่ได้ มันต้องมีกลุ่มนี่แหละ อาจจะผุดมาจากหลุมใดก็มีเนาะ มันมีคนฮักแล้วมันก็ต้องมีคนซัง และครั้งนี้บ่เป็นครั้งแรกที่นกพงศกรเจอแบบนี้เนาะ มันจะเจอหลายครั้งหลายคราท่านผู้ชม ไปคอมเมนต์ว่าแนวนั้นแหละ ว่าแนวนี้แหละ แนวเสียๆหายๆ เว้าเสียดๆสีๆ ตำหนิติชมไป แต่ว่าถ้าผู้ใดปลงได้ ถ้าผู้ใดวางได้ คือนกพงศกร ผู้นั้นก็จะมีความสุข มีแต่ความเจริญก้าวหน้า บางหัวหน้าวง บางวงแม่ โอ้ย เห็นแบบนี้แล้วออกมาอัดคลิปประกาศ พั่ว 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 มีแต่ดึงดราม่าเข้าตนเองเนาะ แต่ว่าพวกนั้นนั่นเขาจะหวังเรื่องดราม่าเอามาเป็นผลดี เขาหาเงินกับเรื่องดราม่าแล้วบางวงนะท่านผู้ชมเนาะ แต่ว่ากับตรงข้ามกับนกพงศกร กับพ่อน้องอ๊ะอายนี่นะ บ่แท้บ่ว่าลาวจะบ่ออกมาเคลื่อนไหวใดๆทั้งสิ้น บ่เคลื่อนไหว บ่ตอบโต้ เจอปัญหา หรือว่าเจอผู้มาใส่ร้ายป้ายสี แล้วก็แค่ออกมาโพสต์ ลักษณะคือโพสต์เตือนสติ เอาศีลธรรมเข้าแลกกับดราม่า กับความบ่ดีที่เขาตำหนิติเตือน เขาตำหนิติชมมา คันกรณีว่าเตือนในรูปแบบที่มีความจริงลาวก็บ่ว่า แต่อันนี้มันลักษณะคือเว้าแนวเสียๆหายๆให้นะ เดี๋ยวข้อยสิไปอ่านนั่นเด้อท่านผู้ชมเด้อ ความหมายเนาะ ลาวอาจจะเจอปัญหาอีหยังบางอย่างท่านผู้ชม บารมี มารบ่มีบารมีกะบ่เกิด ไม่มีใครเกิดมาไม่มีศัตรู ไม่มีใครเกิดมาไม่โดนเกลียดชัง ไม่มีใครเกิดมาไม่โดนนินทาใดๆ ใครชังว่าซั่นเด้ ทุกข์ก็อยู่ที่เขา เราทำใจให้สะอาด มีสติ ยิ้มแย้มแจ่มใส มันอย่างนี้ ตัดดวงความสุขในทุกๆช่วงเวลาของชีวิตก็พอ อย่าไปเสียเวลากับอะไรที่ไม่ได้เกิดประโยชน์กับชีวิตเรา สร้างคน สร้างงาน สร้างหน้าที่ของตัวเราให้ดีที่สุด ผลสำเร็จเท่านั้นที่เราต้องการ เบิ่งแหมท่านผู้ชม เจอดรามงดราม่า เจอคนมาใส่ร้ายป้ายสี เจอคนมาเฮ็ดกระทบจิตใจ แต่น้ำนิ่งไหลลึก นกพงศกรเป็นน้ำนิ่งไหลลึก แม่นว่าลาวออกมาโพสต์แบบนี้ว่าลาวบ่เฮ็ดหยัง แต่ถ้ากรณีว่าเหนือบ่ากว่าแฮง อดทนบ่ได้ เรื่องนั้นมันเป็นเรื่องใหญ่อีหลี ลาวก็จัดการอยู่เด้ ลาวก็จัดการ โดยเฉพาะคือญานุเป็นเกราะป้องกัน ถ้าหากว่ามีอีหยังสร้างความเสียหายมหาศาลให้กับวง ให้กับองค์กร ญานุจะเป็นผู้ออกมาปกป้อง และข้อยเชื่อว่าการที่ลาวมาเคลื่อนไหวครั้งนี้ ข้อยก็คิดว่ามันต้องมีเรื่องใดเรื่องหนึ่งเฮ็ดให้ลาวทุกข์ใจเนาะ ต้องมีมารพยายามมาแทรกแซงเสียงวิหค พยายามมาแทรกแซงนกพงศกร พ่อของน้องอ๊ะอายแน่นอนท่านผู้ชมเนาะ เฮาก็ฮู้จักกันดีแหละ วงการหมอลำนี่เป็นวงการที่ขัดแย้งแข่งขันกัน ภายในวงกับศิลปินก็ขัดแย้งแข่งขันกันพอแฮงแหละ ช่วงชิงกัน ไผจะได้เป็นใหญ่เป็นโต ไผจะได้เป็นโตชูวง ไผจะมีชื่อเสียงเนาะ ไผจะได้เป็นหนึ่งภายในวง อันนี้ภายในวง ภายในบ่นี่ ภายในเขาเอิ้นว่าวงการ ภายในวงการหมอลำ แต่ละวงก็มีกันช่วงชิงกันได๋ ช่วงชิงกัน ไผจะเป็นเบอร์หนึ่งของวงการ ที่สำคัญก็ช่วงชิงยังบ่แล้ว มาแทงกัน มาลักดึงเอาศิลปินกันไประเนระนาดเนาะ ศิลปินเจ้าบ่มีคนโด่งคนดังอยู่ในวง ก็พยายามมาเสี้ยมมาซอ มาลากมาดึงเอาศิลปินอีกวง เนาะ ผู้ที่มีชื่อเสียง โดยให้ค่าจ้างหลายกว่ามาซื้อโตมาเอาไปใส่วงตนเอง และศิลปินบางคนก็เฮ็ดน่าเกลียด น่าเกลียด น่าเกลียด สาเหตุที่ลงจากวงบ่สบาย อยากไปพักผ่อนลำคอลำเสียง อยากไปพักผ่อนปอด เพราะฮ้องเพลงมาหลายปีแล้ว บางคนก็ว่าพ่อแม่ไม่สบาย พ่อแม่เจ็บไข้ได้ป่วย บางคนก็ว่าจะไปเรียนต่อ โอ้ย ต่างๆ นานา แวบเดียว บ่ฮอด 3 มื้อ เห็นเสนอโตว่าไปขึ้นกับวงนั่น ไปขึ้นกับวงนี่ ไปเป็นศิลปินค่ายนั่น ศิลปินค่ายนี่ โอ้ย มุกมามา คือบ่เว้าตรงๆ เลยว่า อยู่นี่มันได้น้อย ข้อยอยากไปขึ้นวงนั่นให้หลาย เจ้าให้ได้ส่ำเขาบ่ ข้อยจะอยู่นำเจ้า เว้าแนวนี้เลยแม่นมันเป็นหยัง คันเจ้าของวงว่าข้อยให้บ่ได้ ก็จากกันไปด้วยดี อันนี้เจ้ามาตั๋วเขามาหลอกเขา บางคนก็พ่อแม่ป่วย ฉันป่วย ฉันจะไปเรียนต่อ ต่างๆ นานา สมปิเหตุผลของคนจะไปหั้นนะ บาดแป๊บหนึ่งเขาอนุญาตให้ไปด้วยความเป็นห่วง ด้วยความฮักความแพง แคทแลนไปขึ้นกับวงใหม่ ขึ้นกับค่ายใหม่ เฮ็ดแบบนี้มันก็น่าเกลียดน่าชังซั้นตั่ว บัดอนาคตค่ายนั้นถิ่มเจ้ามา ถิ่มเจ้า บ่มีหม่องไป มาขอส้น เขาบ่เอาเจ้าแล้วเด้ เขาปฏิเสธเจ้าแล้วเนาะ อันนี้คือวงการหมอลำ มันเป็นสีสันของวงการหมอลำ ถ้าบ่มีดราม่า ถ้าบ่มีคนโจมตีกันเนาะ ก็คือบอสนก พงศกรว่า คันบ่มีมารน่ะ บารมีมันบ่เกิด เพราะฉะนั้นมารมาเฮ็ดหยังให้ลาวก็อย่า ลาวเอาน้ำนิ่งไหลลึก ลาวเอาความดี ลาวเอาธรรมนี่เข้ามาโพสต์เข้าไป และข้อยคิดว่าพวกมารน่าจะสักแงกๆ อยู่เลย เพราะว่าเฮ็ดหยังให้นก พงศกรบ่ได้ เฮ็ดหยังให้พ่อน้องอาอายบ่ได้ พ่อน้องอาอายจิตใจลาวใหญ่กว่าหินกว่าผา จิตใจลาวใหญ่ส่ำมหาสมุทร เพราะจิตใจลาวน่ะ เอาศีลธรรมเข้ามาครอบครอง เข้ามาปกปักรักษา มารสิมาเฮ็ดหยังให้ลาว ลาวก็เอาความดีสู้ชนเข้า จบ เดี๋ยวหมู่มารมันก็สิพ่ายแพ้ไปเอง ท่านผู้ชมเนาะ เอา คลิปนี้ก็น่าจะเอามาฝากฝังไว้ส่ำนี้ ผู้ใดเป็น FC นก พงศกร FC พ่อน้องอาอาย FC เจ บ่าวลาว เห็นข่าวคลิปนี้แล้ว พากันกดไลค์กดแชร์ เพื่อส่งกำลังแฮงใจไปให้บอสนก พงศกร พ่อของน้องอาอาย สู้กับบรรดาพวกมารทั้งหลาย ที่มากัดกินวงการหมอลำ ที่มาแซะ ที่มาปั่นป่วนให้นก พงศกร เขาเอิ้นว่า บ่มีกำลังอกกำลังใจเด้อ พากันผลักดันให้นก พงศกรผ่านพ้นวิกฤตการณ์ครั้งนี้ไปได้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจ บ่าวลาวขอกล่าวคำว่าสบายดี